హాయ్ ఫ్రాన్స్, ఇది కార్గో ట్యాంక్. కార్గో ట్యాంక్ ఇది ట్యాంక్ డెమో. ఇది ఏంటంటే ఇది గ్యాస్ ఎక్కుతుంది కదా, గ్యాస్ ఎక్కినప్పుడు లిక్విడ్ ఫామ్లో ఉంటుంది. అది లిక్విడ్ని -డిగ్రీలో చేసి దాన్ని కూల్ చేసేస్తారు అన్నమాట. ఫుల్గా ఐస్ గడ్డలా కట్టేస్తుంది. అప్పుడు అది షిప్ మూవ్ అవడానికి కొంచెం ఈజీగా ఉంటుంది అన్నమాట. ఇది దాని డెమో పేజ్. ఓకే ఫ్రెండ్స్, వీడియో నచ్చితే లైక్ చేసి షేర్ చేయండి. ఎన్ని కామెంట్ ఉంటే కామెంట్ పెట్టండి. ఇది మోటార్ వాల్, కార్గో ట్యాంక్ ఇది కూడా. ఓకే ఫ్రెండ్స్.